ดีค่ะพี่น้อง มื้อนี้ผัดกะเพราเนาะ แต่ว่าแม่ครัวบ้านนอกบ่ได้ผัดเองดอก ให้น้องสะใภ้ผัด มันคือสิแซ่บอยู่ดอก ตอนนี้แม่ครัวบ้านนอกก็กั้นไว้แล้วค่ะ ใส่พริกขี้หนูสวนนะคะ มันก็เลยบ่แดงเนาะพี่น้องเนาะ มันเลยขาว ใส่ซอส ใส่ผงปรุงลงไป แซ่บคักอยู่ดอกพี่น้อง ใส่ผงแซ่บด้วยค่ะ มันสีขาว เอาซีอิ๊วดำใส่จักหน่อยพอนะคะ ว่าให้มันเหลืองๆ มันบ่ดำดอก ใส่รสดีเนาะค่ะ ผัดแบบให้เด็กน้อยกินนำได้เด้อพี่น้องเด้อ บ่เผ็ดหลาย บ่เผ็ดหลาย เผ็ดหลายลูกกินนำบ่ได้เนาะค่ะเนาะ ผัดแบบให้ลูกกินนำได้เนาะ ลูกชายมัก หลานชายมักผัดกะเพราเนาะค่ะพี่น้อง ก็เลย เข้ามาบ่ทันค่ะพี่น้อง แม่ครัวบ้านนอกเข้ามาบ่ทัน น้ำตาลเล็กน้อยนะคะ น้ำมันหอยลงไปเนาะพี่น้องเนาะ หอยน้ำตาลแน่ กะเพราแล้วค่ะ บ่ได้ใส่น้ำดอก ให้มันแห้งจักหน่อย ให้มันแห้งดี กะเพรา ผัดกะเพรา แซ่บนะพี่น้องเนาะ กะเพราสันคอหมูนะคะ กะเพราสันคอหมูค่ะพี่น้อง แบบบ่เหนียวเลยค่ะ บ่แม่นอัน มันนิดๆ ติดมันนิดๆ ว่าซั่นเพิ่นว่า ค่ะ ข้าวง่ายๆ เนาะ สูตรง่ายๆ เนาะพี่น้อง เฮ็ดง่ายๆ อันนี้ให้พวกที่เฮ็ดบ่เป็นเนาะ เบิ่ง แต่พวกเฮ็ดเป็นแล้วก็อาจสิว่า โอ๊ย เวลาผัดกะเพราก็บ่แม่นเด้อค่ะพี่น้อง คนก็มีหลากหลายเบิ่งเนาะพี่น้องเนาะ น้อยค่ะ น้อยเกิดใหม่ใหญ่รุ่นอาจสิอยากเฮ็ดกับข้าวง่ายๆ ผัดกะเพราเฮ็ดจั่งใด๋ แม่ครัวบ้านนอกบ่ได้เอา ค่ะ ถ้าบ่อยากให้มันฉุนนะคะพี่น้อง ผัดหมู ผัดหมูให้มันสุกก่อนนะคะเด้อ แล้วก็เอาบักพริกลง มันจั่งบ่ฉุนแฮง รับรองหอมคือเก่าค่ะ หอมบ่มีว่าสิบ่หอมเนาะ หอม แต่ว่าถ้าเฮาเอาพริกลงก่อนน่ะ บ่จักไอ บ่จักจาม ตามกันไป เผลอๆ กะเหี่ยวหยอดกะมีเด้อพี่น้องเด้อ อีหลี อันนี้ผัดเอาหมูลงก่อน ลวนหมู ลวนหมูก่อน แล้วค่อยเอาไอ้พริกกระเทียม ใส่ ใส่พริกกระเทียมลงใส่มันจั่งบ่จามเนาะ พี่น้อง แล้วล่ะค่ะ แล้วตักใส่จานบาดนี้ หอมกะเพรา หอมกะเพราปิดไฟเลยเนาะพี่น้อง ใส่จานสวยๆ นะคะ เอาไว้ให้ลูกชายค่ะ ผัดแห้งๆ ไม่ใส่น้ำเลยนะคะ ผัดแห้งค่ะ บ่ใส่น้ำเลยค่ะ เพราะว่าลูกชายบ่มักกินแบบมีน้ำ เขามักแห้งๆ เนาะ วัยรุ่น วัยรุ่น ผัดไว้ให้ลูกชายสองลูก เรียบร้อยค่ะ สวยงามตามท้องเรื่องเนาะพี่น้องเนาะ สีขาวแต่ว่าเผ็ดขนาดพริกขี้หนูสวนค่ะพี่น้อง ค่ะ คลิปนี้ก็สิได้อำลาพาจากพี่น้องไปเนาะค่ะเนาะ ขอให้พี่น้องอยู่ดีสำบายสุผู้สุคน มีเงินมีทองใช้ค่ะ ร่ำๆ รวยๆ คิดสิ่งใดสมปรารถนาไปละค่ะ พี่น้อง คลิปหน้าพ้อกันใหม่ สวัสดีค่ะ